আজকালকু মানুষর মন থাকি দয়া মায়া একবারে উঠেই গেছে। মানবতা বলিয়া যে একটা শব্দ আছে, ইটা তারা বুঝেই না। ওতা বুলে আমারে গাড়ি ভাড়া দিছে। ইতা তো আজকালকু ফকিররেও মানষে ভিক্ষা দেয় না। আচ্ছা, কইলজার অনো রায়বারি কিতা একবারে ফটো লামি গেল? হায় রে রায়বারি। এই বেটা, এই কয়ফলর ঘরো ফেফে, তোরে যে আমি অতটা দিন থাকি ময়না পাখির লাখান বুঝাইরাম, তুই আমার কথাখান হুনলে নি? তোরে যে কইলাম আমি বিয়া করতাম, আমার টেকা দরকার, টেকা দরকার বেটা, তুই আমার টেকাগুন দিলে নি? হে, তুই তো ইয়ার্কি লাগাইলে, তুই আমার টেকাগুন দিবে না, তে না আজকে ক, কইলা। তুই যেলা পারস রে বাবার ঘরো বাবা, আজকে তুই আমার টেকাগুন দিলা। এই বেটা, তোর লগে আমি অত চিল্লাইয়া মাততে পারতাম না। আমার 2 দিন থাকি জ্বর, এমনিতেই গলা বেদনা, বুঝছত নি? তুই আমার টেকা 2 দিনর ভিতরে দিবে। আচ্ছা, অখন রাখি দে, আমি পরে মাতরাম। তোমার মাঝে বেটি বিরাট ঝামেলা। তোমার মুখর মাঝে তো রস কষ কুন্তাও দেখি না। দেখবে কিলা? তুই তো আস্তা একটা বাটপার। তোর রক্তর মাঝে বেইমানি বাটপারি। এরে গো, মুখর মাঝে লাগাম টানিয়া মাতো। হুন, আমি কইলে জবান বেশিও খাই। জবানর মাঝে লাগাম টানা, এগুর কুনু সিস্টেমও আমি রাখছি না। একবার আমি ছাড়িয়া দিলে গো অটোও চলিয়া যাইব। হুনো রে গো মাইনা বুয়াই, তোমার জবান ইখান অটো চলক নাইলে বিমানে চলক, যেলা খুশি তোমার অলা চালাও। আমি অখন যাই। এই উবা, কই যাইতে তুই, হে? আগে আমারে কইয়া যা। তুই আমারে দায়িত্ব দিলে যে তোর লাগি এগু কইনা তুকাইতাম। আমি কতখানো আটলাম গাটলাম। অউ আটার মাঝখানো তুই ফোন দিলে, দিয়া কইলে কিতা? আমার লাগি কইনা তুকানি লাগতো না। আমি সিস্টেম পাইলিছি, হে? অউ যে কইয়া তুই ফোন কাটলে আর ফোনও ধরলে না। তুই বউত বড় বেইমান অইছস রে। ইনো তুমি বেইমানির কিতা দেখলায়? তোমারে দায়িত্ব দিছলাম ঠিক আছে, অখন আমি বালা একটা সিস্টেম পাইলিছি অইন্য মুখাইদি। অউ কইতে আর তোমারে দৌড়াইয়া আমার লাভ কিতা? অখন দেখা যায় বালা করাত গিয়া আমি বিপদি অইগেলাম। বিপদি তুই নায়, বিপদি মুই। অউ তুমরার লাখান চিটার বাটপার অকলর লাগি নানি মুই বিপদি। আচ্ছা বদরুল, কও চাইন, আমার লাখান ই সহজ সরল বেটিগুতার লগে কেনে ই বেইমানিখান করলে? দূর রে গো, কুন সময় থাকি খালি এক ভাঙ্গা রেডিও বাজাইরায়, বেইমানি, বেইমানি, বেইমানি। লাগের যেমন তুমি আমার প্রেমিকা আছলায়, তোমারে তো অখন আমি আরোগুরে বিয়া করিলাম। বিষয়টা তো আংশিক অইলো, আমারে তুই একটা দায়িত্ব দিয়া আমার দায়িত্ব থাকি হরাইলি। কইলে লাগতো না, একটা সিস্টেম অইগেছে। অউ সিস্টেমটা কিতা তুই আমারে অখন বুঝাই যা। দূর রে, তোমার লগে মাতিয়া আর কামে সময়। এই sir, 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 sir কইছি। শুনা আফানু রে গো, তুমি যেলা অউক, এগু কইন্যা আমারে মিলাইয়া দেও রে গো আফা। আমি কুনুবায় মিলাইতে পাররাম না। শুনা আফানু রে গো, তোমার পাও ধরিয়া কইরাম রে গো আফা। হুন রে ভাই, আমার পাওখান ছাড়ি দে কইলাম। তুমরার নানি পরিবারর রেকর্ড বালা নায়। আমার বাপ মরার আগে কইয়া দিছইন, হকলর বিয়াত মাতো হামাইতাম, কিন্তু তুমরার বাড়ির নানি, তুমরার যে পরিবার, ইনো আমি হামাইতাম। তুমরার পরিবারর রেকর্ড বালা নায়। আমি ইতা বিয়ার মাতত মাততাম পারতাম না। আমার পাও ছাড়, ছাড়, ছাড়। আফারে গো, ইটা তো আগে বাদ আছলো, অখন তো বাদ নাই। অখন তো আমরার আমলো বালা রে গো আফা। শুনা আফানু রে গো, তুমি এগু কইন্যা আমারে মিলাইয়া দেও। টেকা পয়সা যা লাগে আমি যেলা অউক, মানষর পাও আতে আমার ইজাতর রে ভাই নায় রে, বুঝছস নি? ইজাতর টেকা পয়সার আমার দরকার নাই। আমি তো কইলাম, তুমরার পরিবারর রেকর্ড বালা নায়, তুমরার পরিবারর হিস্ট্রি বালা নায়। আমি ইতা বিয়ার মাত কথা মাততাম পারতাম না। ছাড়, ছাড়। ছাড়তাম না, আমি অউ পাও ধরলাম। আমারে কইন্যা না মিলাই দিলে আমি আর পাও ছাড়তাম না, অউ বইলাম আমি। তুমি যেলা অউক আমারে এগু কইন্যা মিলাই দিতে অইবো। তুই পাও ছাড়স না? ছাড়তাম না। ই কিতা হালত লাগাইলে? কইলাম তো আমি তোর বিয়ার মাত মাততাম পারতাম না। মাতাও লাগবো, তুমি আমারে এগু কইন্যা মিলাইয়া দেওয়াও লাগবো। আমি তোমার পাও ছাড়তাম না, এগু কইন্যা না মিলাই দিলে। তুই ছাড়তে না? না, না। ছাড়তে না? শুনা আফা, তুমি রাগ করিও না রে বাবা, শুনা আফা। তুমি যেলা অয় আমারে এগু কইন্যা, যেছা তাও, যেছা তাও, যেছা তাও। তুমি এগু কইন্যা আমারে মিলাই দেও। আখতা ধরি অত পরিবর্তন। বিষয়টা কিতা? আমার তো ইখান তুকাইয়া বাইরও করা লাগবো। অউ দেখো, 500 সদস্য। আমার ই গ্রুপো ঢুকিয়া কতজনে কতবায়দি বিয়া শাদি করছে, বুঝছো নি? এখন তুমি যদি বিয়া করতায় চাও, তে আমার অগুর সদস্য অও, তুমি প্রোফাইল একটা খুলো। ই কিতা কও? বিয়া করতাম মানে? বউয়ে গেলগি ছাড়িয়া, অখন আমি কিতা একলা থাকতাম নি? অউ তো তুমি একলা থাকতায় নায় করি দুকলা অইতায়, আমার গ্রুপো তুমি ঢুকতায়। ইকানো মনো করো তুমি কালা, ধলা, বউত ধরনর পাত্রী আছে, বিধবা, সধবা সবতা আছে। অখন তুমি তারার লগে ফোনে মাতবায়, সম্পর্ক তৈরি করবায়, করিয়া তুমার যেগুরে বালা লাগবো, অগুরে তুমি বিয়া করবায়। কিতা কইতাম রে বা? অউ গ্রুপো ঢুকিয়া কতগিয়ে বিয়া করি অখন বাইচ্চা কাইচ্চা তারার অত বড় বড় অইবো। তুমার গ্রুপটা তো জবর গুরুত্বপূর্ণ রেবো। ইতা লইয়া অতদিন কই আছলায়? ইতা যুদিন আমারে আগে দেখাইলিতায়, তে তো আর আমি যেমনে মনো কয় ই বিয়া করি না, আর বউয়েও ফালাইয়া যায় না, আমিও ই বিভ্রান্তিত পড়ি না। অখন হুনো, আমারে বাক করি অউ তুমার গ্রুপো হারাও, হারাইয়া আমারে এখান বিয়া করাও। আমার বিয়াটা অখন জরুর পড়ি গেছে, ফরজ। অউ ফরজ কাম আদায় করতায় করিউ তো আমি কইরাম। এরে, তুমার ফেসবুক আইডি আছে? আছে। অউ থাকলে আমারে ফ্রেন্ড রিকোয়েস্ট পাঠাও, বাদে তুমারে আমি গ্রুপো ঢুকাইয়া দিলাইমু। আমার লগে এড আছইন। এড আছে নি? জি। তে তো আর সমস্যা নাই। শুকুর আলী, তুমি এক কাম করো, জুয়েলর লগে যোগাযোগ করো, হে তুমারে গ্রুপো ঢুকাইয়া দিবো নে। পরে তুমার পছন্দ মতো যেগুরে মনো কয় তুমি অগুর লগে সম্পর্ক করি দিবা। আচ্ছা, আচ্ছা, তে আমি অখন যাইগি। জুয়েল, তোরে আমি বাড়িত গিয়া ফোন দিমু নে। আচ্ছা, আচ্ছা, ফোন দিও। আচ্ছা। আমি দিমু নে করিয়া। আচ্ছা। এই, জুয়েল, ওই। আমি একটা জিনিস বুঝলাম না রে, তোরে আমি এডিটর বানাইছি, অউ খালি বইয়া বইয়া তুই খালি অনলাইনে খালি মানুষ সদস্য করতে করি নি? তুই গাঁওত আটিয়া দেখবে কিগু আবিয়াতি আছে, কিগু বিয়া করার শখ, অলা দেখি দেখি আনিয়া তুই গ্রুপো জয়েন কর। তুই ইনো বইয়া বইয়া খালি বাইরা খানো করলে অইবো নি? তুই অখনউ এক কাম কর, তুই গাঁও চক্কর দে, গিয়া যেগুরে পাইবে অগুরে আমরার গ্রুপো আনিয়া সদস্য কর। হুন, যুদি মোবাইল দেয় না, তুই মোবাইল আত থাকি নিয়া সদস্য করি। এই, আমরার গাঁওর কিছু ফুয়াইন্তর দরকার আছে বে। কিগু বিয়া করতো চায়, কিগু বিয়া পাগল, কিগু বিয়া করছে, অতারে ধরি ধরি আনিয়া তুই সদস্য কর দে। খালি অনলাইনে ঢুকলে তো অইতো না। না, ইখান ঠিক আছে, আমি ইখান করিয়া দিরাম। তবে আমার বিষয়টা একটু মাথাত রাখবা, আমারও তো বিয়ার বয়স অইছে। কিতা রে জুয়েল, হে? তুই তোর বিয়া লইয়া অত টেনশন করস নি, হে? তুই আগে অউ মাইনষরে গিয়া বিয়া শাদি করাইবার ব্যবস্থা কর, গ্রুপো ঢুকা, তোর বিয়া পাইবে নে, আমি নিজে জাগাত খাড়াইয়া তোর বিয়া দিমু। এক কাম কর, তুই ডিউটিত লাগ গিয়া। আর আমার অউ গ্রুপো একটা বিয়া আছে, বুঝছস নি? আমারে দাওয়াত দিছে, আমি অউ দাওয়াতটা খাইয়া আই। আমারে নিতা নায় নি? তুই গিয়া কিতা করতে? তারা সীমিত আকারে বিয়াটা শেষ করিলিতো, স্যারে একজন করি দাওয়াত দিছে, অউ আমি একলা গিয়া খাইয়া আইরাম, তুই তোর কামো যা। যাগি, যা কামো লাগ। আর তোর বিয়া আমি নিজে দিমু নে, অউ বিয়ার চিন্তা মাথা থাকি হরা। বাড়িত আছইন নি কেউ? ও চাচাজি। চাচাজি। আনে তোরা খাইতে। ও চাচাজি, বাড়িত ই দুয়ার ঘর হকলতা খুলা। বাড়িত নাই নি? চাচাজি? ও চাচাজি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি আর ওই দুয়ার ঘর হকলতা খুলা, আপনে মনে বাড়িত নাই, জবাব দিরা না। কিতা মনো করিয়া গো মাই আমার বাড়িত আখতা করি? দরকার ছাড়া তো চাচাজি আমি কইজানো আপনার বাড়িত আওয়ার কথা নায়। দরকার আছে করিউ তো আইছি। কও কিতা দরকার? চাচাজি, আপনে তো আমার পেশা সম্পর্কে অবগত আছইন, বুঝছইন নি? আমি কুন দরকারে আপনার বাড়িত আইতাম পারি, আশা কররাম আপনে ইখান বুঝরা। কথা অইলো কি চাচাজি, আমরার বইন তো শিয়ান অইছে, আপনে তো আর আমারে খবর কররা না। আমি মনো করলাম এলাকার বইন, আমার বইন, নিজ দায়িত্বেও নায় আমি এখান উপকার করি। আমার মানুষর উপকার না করলে পেটর ভাতও জমে না। অউ আপনে যেহেতু খবর দিরা না, আমি আইলাম অউ আমরার বইনর বিয়ার মাতর লাগি আর কি। তুমার আওয়ায় গো মাই আমি বুঝতাম পারছি তুমি কুন কারণে আইছো। ও মাই, আমার ফুড়িরও তো অখন আমি বিয়া দিতাম নায়। ই কিতা কইন চাচাজি? বইনর তো বিয়ার বয়স অইগেছে, আপনে অখন বিয়া দিতা না কেনে? না কিতা আপনার কুনুখানো পায়া পছন্দ করিয়া হকলতা ঠিকঠাক করি রাখি দিছইন, আমরার দরকার লাগতো নায়? না গো মাই, ইলাখান কুন্তা নায়। আমি চাইরাম আমার ফুড়িয়ে লেখাপড়াটা শেষ করউক, তারপরে আমি দামান দেখিয়া বালা জাগাত বিয়া দিমু। চাচাজি, আপনে অউ যে কইরা বালা জাগা, অউ বালা জাগা আমার গেছে আছে দেখিউ তো আমি আপনার কান্দাত আইছি। আমার গেছে আপনে মনো কইলে সব ধরনর দামান্দর কালেকশন আছে। কুন কুন জাগা নাই আপনে কউক্কা আমার গেছে, হ্যাঁ? লন্ডনি, আমেরিকানি, দুবাই, ওমান, কাতার, যা আছে মিডল ইস্ট লাগাইয়া এমন বিশ্বর এমন কুনু জাগা বাকি নাই, বুঝছইন নি? এরপরে লাগে বিদেশ বাদ, বাংলাদেশ আউক্কা। দেশো মনো করিলাউক্কা উকিল, ব্যারিস্টার, অইলো গিয়া ম্যাজিস্ট্রেট, এরপরে ডাক্তর, ইঞ্জিনিয়ার, যা যা আছে, খালি চুর বাটপার নাই আর কি, বুঝছইন নি? এছাড়া বাকি যত ধরনর দামান্দর কালেকশন আমার গেছে আছে। তবে আপনার যদি চুর চুরটাও যদি পছন্দ অইয়া থাকে, কুনু সমস্যা নাই, আমি হেরার লগে গিয়া কেলেস লাগাইমু। না গো মাই, চুর বাটপারর লগে আমরা কুনু ধরনর কেসি করতাম নায়। সবতার পরে আমার ফ্যামিলির একটা স্ট্যাটাস আছে। চাচাজি, আমি তো আপনার ইখান জানি যে আপনার ফ্যামিলির একটা স্ট্যাটাস আছে। আমি তো ইগু কথার লগর বার্তা কইলাম। আপনে কইলেও কিন্তু আমি চুর বাটপার আনিয়া দিলাইমু। আচ্ছা, যাই হোক চাচা, ও কথা অইলো গি, আমার গেছে এগু বালা দামান্দ আছে, আমেরিকাত থাকে। তারার বংশর হকলটিন থাকইন আমেরিকাত, বুঝছইন? আপনে যদি সম্মত এখান দিলাইতা নানি, আমি অবশ্য, আপনে না কইলে কি অইছে? তারার লগে হকলতা মাত কথা আমি মাতিয়া আটাই গেছি। আপনে যদি থুড়া সুযোগ দেইন নানি, তে তারারে কইলাম না কি, আমরার বইন তারা দেখিয়া গেল। না গো মাই, আমি আমার ফুরির মতামত ছাড়া কুনু কিছু কইতাম পারতাম নায়। চাচাজি, বুঝছি, আইজকালকুর যুগো আপনে এই আমার বইনরে না জিকাইয়া বিয়া দিলাইবা কি? কুনু অসুবিধা নাই। বইনরে আপনে ডাকিয়া আনউক্কা, আনিয়া অখনউ জিকাই লউক্কা, বুঝছইন নি? তান যদি মতামত থাকি যায়, তাইলে আর বেশি দেরি করতাম নায়, বুঝছইন নি? আমেরিকানে দামান তো, কুমাই দেখি গেল লইয়া দিবো। আচ্ছা গো মাই, আমি তাইরে ডাকরাম। জি, জি, ডাকো। সুইটি, সুইটি। জি আব্বা। ও ভাই, আও রে গো মাই। ও বাবা, আও গো বই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি। তুমার আফা আইছইন। তাইন তুমার লগে দুই একটা কথা মাতবা। ও হুনো তাইন কিতা মাতইন। কইরাম গো বইন, তুমার তো বয়স অইছে, বুঝছো নি? বিয়ার বয়স অই গেছে। ও একটা ভালা সম্বন্ধ আছে। চাচিরে কইলাম, চাচি কইরা তুমার মতামত ছাড়া বুলে কুন্তা অইতো নায়। ও তুমারে জিকাইরাম, তুমার যদি মতামত থাকে, তে এরারে কইলাম নে আওয়ার লাগি। আসলে আফা, ই বিষয় নিয়া আমি এখন প্রস্তুত নায়। আগে চাইরাম পড়ালেখাটা শেষ করতাম, এরপরে চিন্তা ভাবনা করব। ইয়াল্লা গো বইন, আমেরিকানি দামান, ইতা দামান পাইতায় নায়, বুঝছো নি? ইতা তো বইনে মুখ বাল্লাই অবায় আনছি। আর পড়ালেখার কথা কইলা যে, জামাইর ঘরো গিয়া পড়ালেখা করবায়, বাংলাদেশ পড়ালেখা করতায় কেনে? আমেরিকাত গিয়া পড়ালেখা করবায়। মানষে কততা করের, লন্ডন আমেরিকাত যাইতে করি মানুষ পাগল, স্টুডেন্ট ভিসা, কিতা ভিসা, কিতি ভিসা, কত জাত ভিসা বারইছে। মানষে কত চেষ্টা করিও পারের না। আর আমি তুমার কান্দাত লইয়া আইলাম, ও বিয়ার মাত ইখান তুমি কই দিরায় পড়ালেখা। বাদে চিন্তা ভাবনা করতায়। হ্যাঁ, বিয়া শাদি করার বাদে চিন্তা ভাবনা করতায়। বিয়ার বাদে জামাইরে কইলে এমনেও পড়াইবো। হ্যাঁ, শিক্ষিত বেটা না, ইদ্রিস সাহেব পড়ালেখা করছে না, তুমিও আমেরিকাত গেলে পড়ালেখা করতায় পারবায়। ইতা অমত করিও না। কিতা গো মাই, কিতা করতায়? জি না আব্বা, আমার কুনু মত নাই। চাচি, আমি একটা জিনিস বুঝলাম না। আপনে তো ইলাখান নায়। ই আপনার ফুরি ইলাখান কেনে, হ্যাঁ? ও যে আপনার মুখর উপরে উঠিয়া ঠাস করি না করি গেল। ই জিনিসটা তো সুন্দর না। আপনে কিন্তু চাচি ভুলি গেছইন। আমি বুঝছি না। আপনার বিয়াও কিন্তু আমার বাপে করাইয়া দিছলা, বুঝছইন নি? ও খাতিরে কই যে তুই এলাকার চাচি, আপনারে আমি সম্মান করিয়া আইলাম বিয়া মাত লইয়া, বুঝছইন নি? ই বয়স অই গেছে বিয়া দিলাইতা। বয়সী বয়স কাটাইয়া বিয়া দেওয়া তো ঠিক না। বয়স অওয়া মানে ও লগালগ বিয়া দিলাইতা। কিতা? ও, না, চাচি, কুন্তা না। কইরাম আর কি, দামান ভালা আছে, বুঝছইন নি? ও, আমি আটিয়া গাটিয়া আপনার অনো লইয়া আইছলাম। এখন আর যেহেতু আপনে এখন, আচ্ছা, সমস্যা নাই। একটু সময় লউক্কা, চিন্তা ভাবনা করিয়া আমারে জানাউক্কা। আমি এরারে ওয়েটিং করাম। বুঝরা তো আমেরিকানি দামান। গাঁওর কত বেরিয়া ধরছইন, বুঝছইন নি, দামান গুনি তাই। আমার কথা হুনিয়া, তারা আপনার কথা হুনিয়া রাজি অইছিল, ও আমি আইছলাম। আচ্ছা, অসুবিধা না, চাচি, আমি এখন যাইগি। পরে এক সময় আইমু নে, বুঝছইন নি? খান এক সময় খাইয়া যাই। আমারে জানাই। বেশি বয়স কাটাইয়া বিয়া করা ঠিক না। বয়স অওয়া মানে বিয়া দিলাইতা। দূর বা, ইতা কিওর গ্রুপ ট্রুপ, ইতা দাঁড়াইস না। হামা বেটা আগে, হামাইলে দেখতে না বাদে কিতা অয়। না রে বা, ইতা তারাইস না, বাদে কিগে কিতা দেখি আরো বাদ কইবো। বাদ কইতো কিতা? তুই না একবার হামাইয়া দেখ, হামাইলে না বুঝতে এগুর মজা কিতা। আমি হামাইছি, হামাইয়া আমার অখন ফুরিন তিনগু আমার পিছে ঘুরে। আর ইতা একটা যে সুন্দর সুন্দর ফুরিন দেখবে ইতা। না রে বা, ইতা আমার কাম নাই। দেখি রে বা, দে মোবাইলটা দে যাইগি। উবা যাইবে। আরো দুইটা এড দিলে। এ, ইগু, ইগু দিস না, ইগু দিস না। ইগু আমার ফেক আইডি, বাদে আর বেটিন কইয়া মানষে খালি মেসেজ দিবা। ই কিতা কস? ইগু তোর আইডি নি? আর তুই নু অগুদি আমারে মেসেজ দিরে, দিয়া অতা না রিং বিরিং কররে। উঙ্গা খরা ফর খরা। এ, ই যদি ফেক আইডি ইগু না খুলতাম, তে তুমার ই খবর আমি পাইলাম না এনে। আর খালি তুমি করি নায়, আরো বউত তোর গাঁও দেশর খবরা খবর আছে ই আইডির, বুঝছো নি? এ, ফজর আলী ভাইর কুন্তা আছে? না, ফজর আলী ভাইর কুন্তা আইছে অইছে না, তবে চেষ্টা করমু আনার। তাইনর তো ই গ্রুপ, ই গ্রুপর মালিক তো তাইন। তাইন ই গ্রুপর মালিক? তাইনর তো খুলছইন ই গ্রুপ, খুলিয়া অউ দে মানুষ বাড়াইরা, অখন আর ঘটক দিয়া বিয়া শাদি নাই, অখন নিজে নিজে বিয়া। ই এডমিন দেখি, এডমিন দেখি ফজর আলী ভাই। তো ফজর আলী ভাই। এ তো গ্রুপ টানোর। এই, তুমরা কিতার গ্রুপর কথা মাতরায়, হে? কিতার গ্রুপ? আরে গ্রুপটা খুলছে কিগে? ও, গ্রুপর কথা কইরা নি। ইটা আমরার ফজর আলী ভাইয়ে খুলছইন। ইটার মাঝে বিয়া শাদি অয়। হ্যাঁ? গ্রুপো বিয়া শাদি অয়? গ্রুপর মাঝে আবার বিয়া শাদি অইবো কিলা? গ্রুপ বলতেউ তো বুঝা যায় কয়েকজন একলগে। ই কয়েকজন একলগে বিয়া করবা কিলা? ওগো, ই গ্রুপ হি গ্রুপ নায়, ইকটা অইলো বিয়া শাদির গ্রুপ। ইকটার মাঝে হামাইলে নিজে পছন্দ করিয়া বিয়া শাদি করা যায়। তুমাতানরও তো কষ্ট কমছে, তুমিও হামাই যাও ই গ্রুপো। ও, ও খেলেশ লাগানির গ্রুপ। ইনো হামাইলে একজন আরকজনরে পছন্দ করিয়া বিয়া শাদি করিলতা পারবা। রায়বার অকলর দরকার নাই, না নি? না। তার মানে আমরার পেটো লাত। অন কথা অইলো গি, কুন খরাফে ই গ্রুপ খুলছে, হে? ইকটা তো তুমাতানর ফজর আলী ভাইয়ে খুলছইন। ফজর আলী? ই খরাফর খরাফ আখতা ধরি উদাই গেল কিতার লাগি, হে? আমার পেটো আইয়া লাত মারলো, আমি বুঝি না? এর লাগি তো কই, কল্যাণর ব্যবসা ই ফটো কিতার লাগি? আচ্ছা, যাই হোক, হে ওটা গ্রুপ খুলছে না নি? খুলে তুমরারে হারাইছে, তুমরারে নষ্ট করের। তুমরার বাপ চাচা তো ইলা খরাফ আছলা না রে, হে? তুমরা তো দেখা যায় খরাফর লগে থাকি থাকি খরাফ অইযিরায়। তুমরার বাপ চাচা যারা আছিল, তারা তো ওলা দেখিয়া ময় মুরব্বিরে লইয়া গিয়া বিয়া শাদি করছইন। তুমরা দেখা যায় গ্রুপো হামাইয়া বিয়া শাদি করিলায়। তার লগে আমার হিসাব কিতাব আছে তো। আমার যে পেটো লাত মারলো, ও যে তুমরারে যে গ্রুপো হারাইয়া লইলো, আরো কিমান গাঁওর মানষর গ্রুপো, কতজন আছইন গ্রুপো? 500 প্লাস আছে। 500 প্লাস? বেটাইন বেটিন আছইন? বেটিন বেশি, আছইন রয়ে তো। বেটিন বেশি? তার মানে তো ই গাঁওর আর বেটাইন একটাও রইতো না। ফুরুতান লাগাইও হামাই দিবা, না নি? হ্যাঁ? ফজর আলীরে তো ধরতাম অইবো গিয়া। কিতা? আপনার ফোন আছে? কেন, আমার ফোন দি কিতা করতে রে? আপনারে দিলাই এড করি। আমার ইতা গ্রুপর উপর কুনু দরকার নাই, হ্যাঁ? দেখবা নে। আমার বাপ দাদা, বই দাদা যতজন আছলা, ও গটখালি ব্যবসাত আছলা। এখন তো দেখা যার চেংরা কুনান থাকি এই উদাইছে, হ্যাঁ? আর উদাইয়াও যে কিতা গ্রুপ না টুরুপ খুলিয়া গাঁওর হকলটিনরে হারাই দের গ্রুপো। আর আমার পেটো লাত মারে। আমার ব্যবসা একবারে লাল বাতি, হ্যাঁ? লাল বাতি জ্বালাইয়া রাখিছে আমার ব্যবসা। তারে তো কি আমার ধরাও লাগবো এখন। হিসাব কিতাব করতে অইবো। ও বেটিয়ে লাগাইবো, কোন সপ্তাহ কইছো যে, দিব ফজররে গিয়া ধরিয়া। লাগাইলে আমার কিতা? হ্যাঁ? অইছে, তুমার মুখ বন্ধ করো। এখন সিরিয়াস মাতো আই। আমরার বাড়িত যে হারে ঘটক আওয়া শুরু অইছে, আব্বার মত যে কুনু সময় চেঞ্জ অই যাইতে পারে। এখন আমি তুমার কথা আব্বারে কই দিছি, এখন বাদ বাকি তুমি তুমার জানো। আব্বায় আর আমার লগে কিচ্ছু মাতছইন না, কইছইন তুমার লগে মাতবা। এখন তুমি কিতা মাতো না মাতো, পরে আমারে জানাইও। ওকে, তে রাখি। ও ফজর আলী, ই ফুড়ি কে বা? মুখে মুড়া মারি ফটো উঠছে। চাচা রে বা, আপনে ই মুরাইল মুখর বায় না চাইয়া, আমি কুন কারণে আপনারে বুঝাইতাম চাই, অগু বুঝুক। 500 সদস্য অর মাঝে, বুঝছইন? 500? 500। ও ফুড়িও কিন্তু কইন্যা, বুঝছইন? ও, আচ্ছা, আচ্ছা। মুরাইল মুখে দি চাওয়ার দরকার নাই। ঘটনা অইলো চাচা, ও গ্রুপো ঢুকি গেলে না, আপনে আপনার পছন্দ মতো দামান তুকাইয়া আপনার ফুড়ির লগে বিয়া দিবা। ইগু বালা লাগছে না, বালা লাগছে না, ইগু বাদ। ওগু বালা লাগছে, ওগুর লগে যোগাযোগ করবা। ও ওলা, বুঝছইন? চাচা, একবারে সহজ পদ্ধতির হয়, বুঝছইন? Digital system. ও ফজর, আমি তুমার ইতা ডিজিটাল সিস্টেম বুঝি না রে বা। চাচা রে বা, আপনার অততা বুঝা লাগতো নায় তো। আপনে খালি ও গ্রুপো জয়েন অইতা। একটা প্রোফাইল খুলিয়াও আপনারে আমি হারাই দিমু, বুঝছইন নি? হারাইয়া আপনে আপনার পছন্দ মতো দামান তুকাইবা। দেখবা কত নমুনার দামান যে। আমি তুমারে কই, আমার দ্বারা ইতা সম্ভব অইতো নায়, কারণ আমি ইজাত মোবাইল চালাইতাম পারি না। আমার অইলো বটম মোবাইল আমি চালাই। ও, আচ্ছা। আমার ফুড়িরে ডাক দেওয়া লাগবো। ওই, বইনরে ডাক দেউক্কা, তাইরে ডাক দেউক্কা, তাই বুঝবো, তাই। সুইটি, ও সুইটি, সুইটি। জি আব্বা। আও রে গো মাই, ও ভাই। বও। ও তোর ফজর ভাই আইছইন। তাইন আমারে কিতা বুঝাইতা চাইরা, আমি তো মাইগিতে কিচ্ছু বুঝি না। দেখছইন তুই বুঝোস নি। কিতার বলবা নাকি? জি। অয়, না, আইছলাম আমি চাচার গেছে, ঘটনা অইলো কিতা, আমি একটা গ্রুপ খুলছি আর কি, ইনোর মাঝে 500 সদস্য, বুঝছো নি? অখন চাচারে কইলাম ওই যে তুমার বিয়ার ব্যাপারে আর কি, বুঝছো নি? অখন তুমি যুদি মনো করো, চাচায় তো কইরা তাইন বুঝইন না, যে তুমি যুদি মনো করো ওনর মাঝে একটা ওই যে সদস্য অই যাও, তুমি জয়েন করিলাও, তে মনো করো তুমার পছন্দ মতো অনো তুকাই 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 একটা পাত্র তুমি চয়েস করি দিলায়, বাদে তুমি চাচারে কইলায়, চাচায় বাদে মাতিয়া সবটা ফাইনাল করি দিলা। এরে চাচা, চিন্তা করি না। বইনর সুন্দর একটা ছবি দিয়া প্রোফাইল খুলি, খুলিয়া অনো জয়েন করি দিমু, বুঝছো নি? ছবি দেখিয়াও তো ফুয়াইন পাগল অই যাইবো, বাদে দেখবায় চাচা খালি লাইন। ও তুমার ও সামন দেবা খালি লাইন ধরি লিছে দামান্দে। আব্বা, আপনে কিতা তানরে কইছইন নি বিয়ার মাত লইয়া আওয়ার লাগি? না গো মাই, আমি তারে কইছি না, হেউ আইছে। আমি তো আব্বা আপনারে না করছি যে এখন বিয়াও আমি বইতাম নায়। ও মাই, হে যখন আইছে, আমারে ওটা দেখাইয়া ওলা ওলা কর, আমি তো ইতা বুঝি না বেটি। এর লাগিও আমি তোরে ডাক দিছি, একটু বুঝার লাগি, আর কুনতা নায় গো মাই। ও চাচা, আপনে না বুঝলেও বুঝতো তো আমার বইনে। বইন অইলো ডিজিটাল যুগর মানুষ, এরে রে বইন। ও যেটা আমি চাচারে বুঝাইতাম চাইরাম, ও তোমার প্রোফাইল খুলিয়া যখন আমার ওগুর মাঝে তোমার সদস্য করি দিমু, তখন অইলো ঘটনা অনর মাঝে তুমি, কোনো ঝামেলা নাই, বুঝছো নি? ইনো হাছায় আর মিছায় কোনো ব্যাপার নাই। ওই যে হলজারু নেই, হাছায়ও মাতে, মিছায়ও মাতে, বালায়ও মাতে, বুরায়ও মাতে, ইনো কোনো কিচ্ছু নাই। ইনো মনো করো তুমি ঢুকলায়, ঢুকিয়া সব ঠাই ঠিকানা লইলায়, বুঝছো নি? লইয়া বাদে পছন্দ করি করো। মনো করো ইখানো ডাক্তার আছে, ইঞ্জিনিয়ার আছে, উকিল আছে, ব্যবসায়ী আছে, যারে তোমার বালা লাগে, ঠাই ঠিকানা লইয়া সব খোঁজ খবর লইয়া তুমি খালি তোমার আব্বারে কইবে, "আব্বা, ও ফুয়াগু আমার পছন্দ লাগছে।" বাদ বাকি আমি তো আছি, আর চাচা আছে। এরে বইন, বয়স যখন অই যায়, তখন বিয়া শাদি করি দিতে। বুঝছো নি? যখন বয়স বেশি অই যাইবো, তখন তো নানান সমস্যা। তখন ওই যে দামান তুকাইয়া নিবে। ভাই, ইখান লইয়া আপনে চিন্তা করা লাগতো নায়, আমার আব্বা আছইন। ও মাই, ইলান কইন না, কষ্ট পাই। কষ্ট পাইতাম কেনে? আমার ও বইনগুরে যদি আমি বালা একটা দামান্দর গেছে হাওলা করিয়া দিতাম পারি, আমার বইনগু সুখে থাকবো, শান্তিতে থাকবো। আর আমারও মনো অইবো কিতা জানো নি চাচা, যে আমার এক গেরামর বইনরে যে আমি একটা বালা মানষর গেছে হাওলা করি দিলাম। ফজর ভাই, আসলে আমি ই বিষয় নিয়া এখন প্রস্তুত নায়। আর আশা করাম পরবর্তীতে ই মাত লইয়া আমার আব্বার গেছে আইতা নায়। আপনারে এক কাপ চা বানাইয়া দেই। না রে বইন, কষ্ট করা লাগতো না, আমি এখন চা খাইতাম না। ঠিক আছে। বাবারে, এই মুহূর্তে আমার কিচ্ছু করার নাই, তার বাদেও আমি ভাবিয়া দেখমু। ভাবউক্কা চাচা, ভাবউক্কা, ভাবার তো শেষ নাই। এক কাম করি আমি, হুনউক্কা, ও যে আমারে যে নাম্বার দিছিল, ও নাম্বার তো হোয়াটসঅ্যাপো আছে না? আমি ও হোয়াটসঅ্যাপো নাই, আমার ও গ্রুপর লিংক আমি পাঠাই। আপনে ঠান্ডা মাথায় বইয়া না, বালা করি একটু দেখি লিবা, বুঝছইন নি? যদি পছন্দ লাগি যায়, আমারে একটা খবর দিলে, খবর লাগতো না, আমিও এই আপনার লগে যোগাযোগ করবো। তে আর অখন যাই গি চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা শুক্র? এ হাজিবারে কই যাওয়া? না, যাইরাম এক বালা কামে। ও আচ্ছা, বালা কামে যাইরা। আচ্ছা, যাইও। ই যে চা খানো যাও, যার নামেও যাও, ইটা আমার কিছু বিষয় না। বিষয় অইলো গিয়া, তুমি আমারে একবার উঠা কইলা নি, ও যে তোমার বউ যাওয়া গি বাদে, কইলা বালা এগু কইনা তুকাইয়া দিতাম। আমি কতখান আটলাম, গাটলাম, দেখলাম। তোমারে আমি দুই দিন ফোনও দিলাম, কিন্তু তুমি তো আমার ফোনও ধরলায় না। আর লাগের না তো তোমারে। লাগের না মানে? কেনে লাগতো না? তুমি আমারে কইলা, আমি কয় জাগাত আটলাম, আটিয়া গিয়া তুকাইয়া বাইর করলাম, বাদে ফোন দিলাম, ধরলায় না, অখন উঠা কও লাগতো নায়। তে লাগতো নায় কেনে, আমারে কইতায় পারতা? আমি থুড়া ব্যস্ত আছলাম, তোমারে জানাইতাম পারছি না। আচ্ছা, তে অখন হুনিলাও, আমার কাম আমি করিলাইছি, তোমারে আর লাগের না। লাগের না মানে? কেনে? তুমি কিতা বিয়া করলিছো নি? আর বিয়া করলায় কুনদিন? আমি দেখি হুনলাম না। না, না, বিয়া করছি না। ও যাইরাম দেখা করাত। যদি হকলতা ঠিকঠাক অয়, তে আগামী সপ্তাত বিয়া করিলিমু। বুঝলাম না কুনটা। আমারে আইয়া কইলা আস্তা গাঁও তুকাইলিছো, আরো দুই তিন গাঁও তুকাইছো, কুনুখানো কইন্যা পাইরায় না। অখন আখতা ধরি কইন্যা পাইয়া বিয়াও করিলিরায়, কেমনে কিতা? অউ যে ফজর আলীর গ্রুপ, অন থাকি পাইছি। যাইগি অখন। ফজর আলীর গ্রুপ? না, বাড়িত গেলে অখন অইতো না। এই ফজর আলীরে তো আমার ধরাউ লাগবো। হে তো দেখা যায় আমার ব্যবসায় লাল বাত্তি ধরাইলার, হে? চুরটারে কুনান দেখি তুকাইয়া পাই। ও, অত সময় বাদে বুঝছো রে বাবাই, বুঝাইতে বুঝাইতে হেরান। এ রে, হুনো, আমি কই, ওই তুমি আমার কান্দাত আও, আর না আমি তোমার কান্দাত যাই, বুঝছো নি? ইতা বেশি কুনু ঝামেলা নাই তো। ও তোমারে নগদ আমি নানি তোমার মোবাইল দি ছবি এটা তুলিয়া, আর ওর লগে লগে তোমারে, বুঝছো নি, আইডি একটা খুলিয়া দিলাই। বাদে আমার গ্রুপো তোমারে সদস্য করিলিমু, বুঝছো নি, জয়েন্ট অইগেলায়। বাদে তোমার যেনো মনো কয় America, London, France, Italy, কাতার, বাহরাইন, যেনো পছন্দ অয় সরাসরি তুমি মাতিয়া পছন্দ করিয়া সবটা রেডি করি দিও। ভাইসাব, আমার একটা আইডি খুলিয়া দিবা নি? দিমুনি মানে? হারা দুনিয়ার মানুষরে দিলাম, তোমারে দিলে সমস্যা কিতা? কলজারুন দেখি। তুই কিতা রে ইনো? আমার এগু আইডি খুলিয়া দিতে। ও কিলা খুলস, দেছাইন আমার এগু আইডি খুলিয়া। তোর মোবাইল নাই নি? ফেসবুক আইডি নাই নি? আমার লগে খিজালতি করে? কিতা? তুই আমার লগে খিজালতি করাত আইছস নি? খিজালতি করতাম না তো তোর লগে কিতা করতাম, হে? এই, আমি তোর কুন বড়াটা ডুবাইছি, হে? ও যে তুই আমার ব্যবসার মাঝে লাল বাত্তি জ্বালাইয়া তুই কিতা গ্রুপ না টুরুপ খুলছস? আমি একটা দামান পাই না, এগু কইনা তুকাইয়া পাই না। হকলদিন গিয়া তোর গ্রুপো হামাইয়া বই রইছে। কিতার লাগি রে? ই আমার পেটো লাতখান তুই কিতার লাগি মারলে, হে? তোর কিতা ক্ষতি করছি আমি? বুঝলাম না গো কলজারুন। ও তোর পেটো আমি কুনানো লাতখান মারলাম, তুই আমারে ক চাই। তুই তোর এনালগ লইয়া ব্যস্ত, আর আমি অইলাম আমার ডিজিটাল লইয়া ব্যস্ত। হে? ও তোর পেটো আমি লাতটা কুনানো মারলাম আমি, হে? এক কাম কর, তুই তোর এনালগ ফালাইয়া না আনি, আমার ডিজিটালো আয়। তোরে আমার ও গ্রুপর অ্যাডমিন করিয়া দিলাইমু। অন তোর যেতা মনো কয় তুই অতা কর। London, America, France, Italy, Bahrain, যেনো মনে হয় অনো দামান তুকা, তুকাইয়া তুই তোর চল রে বইন। খানোখা আমারে ই বদনামখান দিস না। হাছা নি? এমনেও তো আমার ব্যবসা নাই, আরো তোর কথা মতো গিয়া অউ তোর কিতা থামাইয়া আমার ব্যবসা আরো নাই অইযিতো। হুন, আমার বাপ দাদা 14 সিঁড়ি অউ ব্যবসা বায় আসছে, আমি কেনে তোর ই ডিজিটাল ব্যবসা থামাইতাম? তুই তো একটা অশিক্ষিত, তোর তো লেখাপড়া একবারেও নাই, তুই ইতা বুঝবে কিতা? আইয়াও তো আমার উপরে বদনাম এটা দিলাইলে, তোর পেটো আমি লাত মারি দিলাম। আচ্ছা যা হুন, আমার কথা বুঝ, মনে কর অখন আর তোর পেটো আমি লাত মাররাম না, সারা দায়িত্ব, আমার অনর গ্রুপর সারা দায়িত্ব আমি তোরে দিলাইরাম, আমি তোরে অ্যাডমিন বানাইয়া দিলাইমু, বুঝছস নি? তোর যার লগে খুশি তুই মাতবে, যার লগে বিয়া লাগাইবার লাগাইবে, বুঝছস নি? যা টেকা ইনকাম অয় তুই করবে, আমার কুনু সমস্যা নাই। খালি নানি, বাইরে তোরা কমিশন দিবে। কিতা কইলে তুই? কমিশন দিতাম তোরে? আমি কইলজার উনি আইজ অতদিন ধরি ব্যবসা করি আইরাম, কেউরে এক পয়সা দিছি না, যা করাম আমার নিজে নিছি। আর তোরে কেনে কমিশন দিতাম রে, হে? তুমি কিতা উড়িয়া আইয়া জুড়িয়া বই দিতে চাইরা, নানি? আমার ব্যবসা থামাইছো তো থামাইছো, অখন আবার কমিশন খাইতে চাইরা। হায় রে, হায় রে, হায়, কইলজারুন। অউ যে একটু আগে কইছিলাম যে লেখাপড়া তোর একবারেও নাই। তুমি যে তুইও এনালোকেও রই গেলে। এনালোকেও রই গেলে। এই, তোরে যদি আমি সব দায়িত্ব দিলাইলাম বে, আমি যে এত বড় একটা গ্রুপ খুললাম, এত মানুষরে আমি দলা করলাম, ইগুর উপরে কিতা আমারে তোরা কমিশন তুই দিতে না? তুই তো হামাইবে। এই হুন, বা আমার কথা হুনলা। তোর লগে আমি বুঝছস নি মাততে আমার অইতো নায়। আমি কইরাম তুই আমার ব্যবসার মাঝে লাত মারি দিছস। তুই ই ব্যবসাত কুনুদিন আছলে না, তোর 14 সিঁড়ি কুনুগি ই ব্যবসাত আছিল না। তুই কেনে মাঝখানে ই ব্যবসা শুরু করি দিলে রে, হে? ও কিতা গ্রুপ মানে হকলে হারাই দিলে তোর গ্রুপও? হায় রে হায়, কিলা বুঝাইতাম তাইরে। এই, অউ যে খালি মানষর বাড়ি বাড়ি আটিয়া নানি খালি বিয়া লাগাইরে, ফুয়ার বিয়া লাগাইরে, ফুরির বিয়া লাগাইরে। তোরও তো বয়স কম অইছে না, তোর দেখি এখনো বিয়া শাদি করলে না তুই। আমি বিয়া শাদি না করলে কিতা অইছে? এই, অউ যে বড় বড় লম্বা লম্বা মাত মাতস, তুই নিজে বিয়া করছস নি? তুই নিজে বিয়া করছস নি? হ্যাঁ? না, আমিও কইরাম মানষর একটা ঘর গাইট লাগাই দেই। কিতা ঘর গাইট লাগাইয়া আমি ইগু তো তোর কাম না, ইগু আমার কাম। আমার বাপ দাদা 14 সিঁড়ি ই ব্যবসা করিয়া আইছইন। আমি আমার বাপরটা ধরিয়া রাখছি। ই তুই কেনে মাঝখান দিয়া বইন গো বইন, তোর ই মুখর লগে বুঝছস নি? আমি তো পারতামও নায়, আমার দাদায়ও পারতো নায়, নানায়ও পারতো নায়। তুই তোর এনালগ লইয়া থাক, বাড়িয়ে বাড়িয়ে যা, ছাপা বাইরা, বাইরাইয়া বিয়া শাদি রেডি কর, আমি আমার ডিজিটাল লইয়া আছি। হুন ফজর, আমি ইতা ডিজিটাল ফিজিটাল বুঝি না, বুঝছস নি? আমারে ইতা তুই বুঝানিত যাইস না। আমি আমার যেলা আছে, আমি অলাউ থাকমু। অন কথা অইলো গি, তুই কিন্তু বেশি বাড়াবাড়ি করিলি রে, বুঝছস নি? আমি তোরে মনো করিলা ওয়ার্নিং দিরাম, তোরে ক্লিয়ার কাট কইরাম, তুই আমার ই ব্যবসাত আত দিবে না কইলাম। এই মনো করিলা আমি আত দিলাম, তো তুই আমারে কিতা করবি? আমি কিতা করমু? ও কিতা করবে ক? তুই দেখতে চাইরে নি আমি কিতা করমু? ও দেখতাম, তুই ক। হ্যাঁ? ক। তুই তো আমারে চিনবে না। তোরে চিনি, তুই কইলজারুন। আমি কইলজারুন নায়। মনো করিলে আমি বউত বড় এক গুন্ডি, ই গাঁওর গুন্ডি। তুই কিতা আমার লগে লাগিয়া পারবে নি, হে? তুই তো আমারে চিনবে না রে। নারী নির্যাতন মামলা যেরা নি, আরো কত যে দাঁড়া ফাড়া আছে, ইতা তো বুঝরে না। বেটিন্তর মামলা যেরা নি জেল খাটবে, আর আজীবন কিন্তু জেল থাকি বার অইতে না। এর লাগি আমার লগে বেশি তেড়িবেড়ি করিস না। আমার ই ব্যবসা থামাইবে না কইলাম। এরে হুন, তোর ই চাপাবাজিয়ে কামাইতো না। তুই গুন্ডি অইলে নানি ফজর আলী গুন্ডা। অত চাপা মারিস না, না করলাম। নারী নির্যাতনর ডর দেখাইয়া নিয়াম ফজররে তুমি বুলাইতায় পারতায় না। ইতা আরুয়া অইলায় না কিতা তুমি, এমনে করিলিমু, হেমনে করিলিমু। ইতা নানি, ইতা গান নানি, তুই ইনো বাজাইস না। ইতা অউ উবাইদি গিয়া, বুঝছস নি? অউ ফুলর তলু লতাত গিয়া বাজাইস। হুন, অখন তোর লগে আমার আরেকখান কথা। ক্লিয়ার কাট মাত, শেষ মাত। কথা অইলো গিয়া অউ যে আমার সুন্দর কাছে চা শুন নানি। তান ফুরির এক বিয়ার মাত আমি মাতরাম। তুই যেন ইনো হামাস না। ইনো গ্রুপ গ্রুপ নিয়া ইতা কুনতা যেন ইনো হারাইবে না, বুঝছস নি? ইনো আমি মাতো আছি, আমি ইনো থাকতাম। ও কিতা কইবি? সুন্দরকার চাচার বাড়িত যাইতাম না, মানে কয়টা কিতাবে? আমি গিয়া চাচার লগে মাতিয়া, চাচার ফুরিরে আমি সবটা বুঝাইয়া দিয়াইছি এবং চাচারে হোয়াটসঅ্যাপ নাম্বার আনিয়া আমি আবার লিংকও পাঠাই দিলাইছি। মোটামুটি চাচায় আর চাচার ফুরিয়ে পছন্দ করিয়া এক পর্যায়ে যার গিতা। তোর কথা কইলে অইবো নি, হে? তুই তো আমারে বাউতাবাজির মাত হুনাইলে অইবো নি? আমি গিয়া নিজে গিয়া আটিয়া মাত কথা কইতা মাতিয়া থইছি, তোরে কিলাখান ইয়ে করিলিবা? হুন, ইতা বাটপারি মাত আমার লগে নায়। তোরে আমি কইলাম, বালা বালা কইলাম, বুঝছস? কিতা কইতে তুই? এই হুন দেখো, তুই তোর এনালগ লইয়া থাক, আমি আমার ডিজিটাল লইয়া আছি। এখন যদি সুন্দর কাজ চাচার ফুরির বিয়া ইখান আমি মাতরাম, বিয়া ইনো আমি লাগাই লইমু, তুই ইনো বা মাথা রাখতে পারতে না। যা, তুই যা, গিয়ালে তোরে যদি কয় উঠিয়া বুলে, "অয় তুমার পাত্র লইয়া আও, আমার ফুরিয়ে তুমার পাত্ররেও বিয়া করবো," তে তুই তোর রে বইন আনিয়া দে। আর আমার যদি অনো তারা পছন্দ করিয়া যদি দামান্দর লগে মাতিয়া তারা ব্যবস্থা করে, তারা অনো তুই ইনো হামাইতে কিতার লাগি? তোরে যেহেতু আমি নিষেধ দিলাম, তুই ইনো হামাইতে না, তুই ইনো হামাইতে কিতার লাগি? হুন ফজর, আমি কইলজারুনরে বিগড়াইস না। আমি কইলজারুনরে যদি বিগড়াইস না নি, বউত অসুবিধা অইবো। ও হুনো, ইনো আমি সাইবা মাত কথা মাত তাই। তুই ইনো আমার বাড়া মাত তাই। এই মানুষটারে কে বুঝাইতো? কে বুঝাইতো, কও চাইন? অউ যে এনালগো পড়ি রইছে, বুঝছো নি? ডাইনও বুঝে না, বামও বুঝে না। এই ডিজিটালো আয়, আইলে দুনিয়াই বালা করি চিনবে। এখনো তো এনালগো পড়ি রইছস, এর লাগি দুনিয়াই চিনবেও না তুই। গুন্ডির ঘরর গুন্ডি, তাইন বুলে গুন্ডি অই গেছে। ওই গো, ওই গো। এ আস্তে ধীরে ভাইরে, আস্তে ধীরে, আস্তে ধীরে। মারিলিছে রে, মারিলিছে। ওই যে, এ আস্তে দে বে, আস্তে দে বেটা। ওই যে আস্তে আস্তে দিতে। এ আস্তে দে বেটা। আবার দে। আস্তে দে, বদরুল, টান দে। দে রে ভাই রে। ও মাই গো। ওই গে, এই, ধীরে আস্তে দে রে। ধীরে দিস না। আস্তে দে। আস্তে দে রে, ও মাই গো। ও, যে তুষি মারছে রে। আমার তুষির লগে আমার সাইনবোর্ড বদলাই ফেলাইছে। ও মাই, মুখর মানচিত্র নাই আমার। আমার মানচিত্র শেষ। ও মাই, ও কিতা বা করছে ওটা? আমারে নিল, নিল কইয়া আর করাইল কিতা? ও মাই। ভাইরে, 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 আস্তে দে বে, দূর। জ্বলে, জ্বলে। জ্বলে রে, আমারে মারিলিছে। আমারে মারিলিছে রে। আমারে মারিলিছে। আস্তে দে, আস্তে, আস্তে, আস্তে দে রে। ও কিছু, ও কিছু শান্তি মিলে, বেদনা একটু আরাম মিলে না নি? একটু কমিয়ার রে। ও অনু মারিচ্ছে জোরে। ও শুকুর ভাই। হ্যাঁ? কই তুমি যে হিনো গেলায়, যাওয়ার আগে একজরা বুঝি বুঝি আইতা আছলায় না? বুঝতাম কিতা? হে দেখাইলো, কইলো, "আও, হকলতা আইলে পাইলিবায় ঠিকঠাক।" যাওয়া বাদে ওই দেখ, আমার সাইনবোর্ড, তুমি বালা করি মানচিত্র বদলাইবা লাগছে। তুমি বালা করি বুঝিয়া আইতা আছলায় রে বা, আমারে কইতা আছলায়, আমি গেলাম ওরে নাই লগে। বিয়ার কথা হুনিয়ারলে ওটা কি মনো থাকে? কবতে তো গেছলাম কি বিয়া করি দিতাম। আমার কিতা করছে রে? আমার জিলকানিয়ে মাথা নেরগি। এমন জোরে মাথাত বেশি চাপ পড়ছে না নি? ও তো অবাক হচ্ছে রে, ওই রে। ও, এটা ওই রে, কিতা করছে? তোমারে রে বা শুকুর ভাই যে চেঁচা দিছে, আমি রে বা শুকুর ভাই তুরার লাগি বাঁচি গেছি, বুঝছো নি? 2000 টেকা নিয়া ব্লক মারি দিছে। ও যে ফজরর গ্রুপ, ও ফজরর গ্রুপে ইতা করাইছে, নাইলে আমারেও চেঁচা দিল অনে তোমার লাগান। আমি রে বা শুকুর ভাই খুব বাঁচা বাঁচি গেছি। তুই তো বাঁচিছত, আমি বাঁচতাম পারছি না। আমারে বা জানিয়া করছে কিতা? ডাইস পাল্টাইছে। দিছে। আর তুই তো বাঁচছত, আমি বাঁচতাম পারছি না। আমি পুরা বাঁচা বাঁচি গেছি রে গেছি, বিয়া করতাম গেছি। আমারে বিয়া করাইছে, বিয়া করাইছে। বিয়া তো আমিও করতাম আছলাম। হ্যাঁ। 2000 টেকা নিয়া ব্লক মারি দিল। টেকা তো আমিও দিছি আগে। দিয়া তো দেওয়া দেও কাম করছে, বাস। ওই, বাস। এই যে, এই যে, এই যে, এই যে, এই যে। ওই ভাইরে, ফাল মারি মারছে, ফাল, বক্সিং। কাম করা, ওই যাই কি পঙ্কজর অনো। ফাল মারি মারছে। না। কিতা রে বদরুল? কিতা অইছে? এ? শুকুর আলী দেখি। ই কি হালত? না, কুনতা না। কুনতা নাই মানে? বেটা দেখা যায় ডাইস বদলি গেছে। কিতা অইছে বদরুল? বেশি কিছু না। ওই ছোটখাটো একটা অ্যাক্সিডেন্ট অইছে। হে ফাঁসি গেছে। আর আমার 2000। বেশি না। আমির আলী? কিতা অইছে রে ঘটনা? না, চেঁচা খাইছে শুকুরে। বুঝছি। এই, এই, খবরদার হইলাম, খবরদার হইলাম। এক পাও আর আগ বাড়াইবে না। তুই না কিতা? এই, তুই কিতা ইনো? তুই কিতা লাগি আইছস? আমি কিতা মানে? তোরে আমি কইছি না নি? ই বাড়িত আমি হকলর আগে আইছি। আমি মাত কথা মাতিছি। হকলতা অইলো গি আমার আন্ডারে। তুই কেনে ইনো আইলে? ও সোনা মাই গো, ও সোনা মাই গো, হকলতা তুমার আন্ডারে নায় নি? এই, হিদিন নু কইলাম, তুই এনালগ, তোর এনালগ লইয়া থাক, আমি ডিজিটাল, আমার ডিজিটাল লইয়া আছি। ইনো আমি আইতাম না, তোর কথায় নি রে। তুই আমার কথা হুনতে অইবে। তোরে আমি কইছি কেনে, হকলতা মাত কথা আমি মাতাইয়া রাখছি, হকলতা আমি আগ বাড়াইয়া রাখছি, তুই না আগ দিতে না, তুই কেনে ইনো আইছস? তুই কিওর মাতাইয়া রাখতে রে? আমি নু কইলাম, লিংক দিয়া দিছি আমি হোয়াটসঅ্যাপো, তারা দেখিয়া সবটা ফাইনাল করের, ইনো আমার দাবি বেশি। এরে হুন কইলাম, বেজাল খান করিস না, না করি দিলাম। তোরে তো আমি অফার দিছিলাম, তোরে তো আমি অফার দিছিলাম, তুই আমার ডিজিটাল লইয়া হামা, আমারে তুই সামান্য কমিশন দিলে অইবো কি? তুই তো ইগু মানলে না, এর লাগি তুই তোর পথে আট, আমি আমার পথে আটি, এর বেশি দেরি আর একটা মাত মাতিস না। কিতা করবে তুই একটা মাতলে? একটা মাতলে কিতা করবে? আমি 10টা মাতমু, তুই কিতা করবে? আমার লগে কাউন্টারি করবে নি? হুন ফজর, বালায় বালায় কইরাম, ইনো যদি এক ফাড়া মারবে না, তোর ঠেং আমি কাটি ফালাই দিমু। এই, তুই আমার ঠেং কাটবে, আর আমি কিতাও দেখমু নি বই বই, তোর আত কাটি ফালাই দিমু কইরাম। এই! জানি, ও তোমার সাহস। এই, তুমি এই, কিতা অইছে রে? তুমরা তো কি আমার বাড়িত আইয়া চিল্লাচিল্লি কররায় কেনে? তুমার তান কিতা সমস্যা অইছে? আমারে খুলিয়া কও চাইন, আমি বুঝি। জি ও চাচাজি, খুলিয়া তো কইমু। আচ্ছা চাচাজি, আপনে কউক্কা চাইন, আপনার বিয়াও তো আমার বাপে লাগাইয়া দিছলা, না নি? হ্যাঁ? অউ যে আপনার ফুরির কথা আইয়া হিদিন আমি মাতিয়া গেলাম না, আমি কইছি না যে আমার কাছে এগু বালা দামান্দ আছে, আমি মাত কথা মাতিলাম, তারে আমি ফটো পাইয়া কইছি যে আপনার ফুরির বিয়ার মাতখান আমি মাতাম, হে যেন ইনো আইয়া আত বাড়াইতো না। অউ দেউক্কা হে আজকে আইছে, আইয়া কয় হে বুলে হকলতা আগুয়াই নিছে কি, হে বুলে মাত কথা মাতছে। আচ্ছা চাচাজি কউক্কা চাইন, আমার কিতা দাবি ইনো বেশি নায় নি? এরে গো, দাবি অততা খাটাইস না, অত দাবি খাটাইস না। তুই চাচাজিরে জিগা, চাচাজিয়ে আমার নাম্বার দিছে, আমি হোয়াটসঅ্যাপর লিঙ্ক দিলাইছি। মোটামুটি তাইন অনর মাঝে দামান পছন্দ করিয়া তান ফুরির লাগি তুকাইয়া ইয়ে কররা। অখন তুই তোর এনালগ লইয়া নানি, ও পুরানা বদি কামলি ওটা লইয়া তা। এই এনালগর দিন শেষ, ডিজিটাল বাংলাদেশ। ইতা বানি নানি আমারে হুনাইও না। চাচাজি, আপনার ফুরির বিয়ার মাত আমি মাতিছি, আমার হক বেশি, আমি ইনো থাকমু, হেরে কউক্কা ইন থাকি যাইতো গি। এই, তুমরা আমারে মাতবার লাগি দেও। তুমরা দুইওগে যেলাখান চিল্লাইরায়, ইটা একটা বড় লোকের বাড়ি। এতে করি কিতা অর? বাড়ির চাইরোপাশের পরিবেশ নষ্ট অর। চাচাজি, নষ্ট তো আমি কররাম না, নষ্ট তো করের হে। হে অউ যে গ্রুপ না বুরুপ খুলছে, অগুন খুলিয়া গাঁওর হকল বেটাইন বেটিন্তরে নিয়া গ্রুপো হারার, মানষরে মাইরও খাওয়াইয়া লওয়ার, নষ্ট তো হে করের, হে করাফে। এই, এই কারে কস? তুই জানোস নি আমার গ্রুপো ফ্যান ফলোয়ার কতজন আছে? খালি তোর বিরুদ্ধে যুদি একটা পোস্ট আমি দিলাই না নি, তে তোরে আইয়া একবারে ছিড়িয়া বিড়িয়া লইয়া যাইবা গি ইতায়। ওরে বাবা রে, কত বড় নামকরা গুন্ডা আইছইন তাইন। তান গ্রুপর গুন্ডা তুমি না নি? ইতা গ্রুপ টুরুপ আমারে দেখাইও না। গ্রুপো পোস্ট দিবা আর আমারে ছিড়িয়া বিড়িয়া লইয়া যাইবা, আর আমি আ করি চাইতাম মনে একটা। একটা একটা করি তোর চুল ছিড়মু। হুনলায় নি চাচাজি, আপনার সামনে হে আমারে থ্রেট দের, হ্যাঁ? হে কয় আমারে বুলে মানষে ছিড়িয়া বিড়িয়া নিবা গি। কত বড় খরাফে। আপনে কুনতা কউক্কা। ওজর আলী, ভদ্রতা বজায় রাখো। আর তুমিও ভদ্রতা বজায় রাখো। জি চাচা। জি চাচা। তুমিতাইন আমার কথা মনোযোগ দিয়া হুনো। তুমার তান যে প্রফেশন, ইটা অইলো রায়বারি। মানে তুমিও রায়বারি কররায়, তাইও রায়বারি করের। কিন্তু তুমরার পন্থা অইলো কিন্তু ভিন্ন। তাইর অইলো অ্যানালগ পদ্ধতিয়ে তাই রায়বারি করের, আর তুমি কররায় ডিজিটাল পদ্ধতি। অ্যানালগ পদ্ধতি যেটা, ইটা অইলো আমরার পুরানা ঐতিহ্য। আমার বাপদাদায় অউ পদ্ধতিতে বিয়া করছইন, আমিও অউ পদ্ধতিতে বিয়া করছি। হুনো রে বাবা ফজর আলী, তুমিও যে পদ্ধতিতে রায়বারি কররায়, ইটা অইলো মডার্নাইজ, আধুনিক প্রযুক্তি মাধ্যমে তুমি ইটা বিয়া লাগাইবার প্রচেষ্টা চালাইয়া যাইরায়। দুয়ো পদ্ধতিও কিন্তু বালা এবং সঠিক। তবে আমরার ঐতিহ্য রক্ষা করতে অইবো, আবার যুগর লগেও তাল মিলাইয়া চলতে অইবো। ডিজিটাল পদ্ধতি এবং অ্যানালগ পদ্ধতিতে যে রায়বারি, হ্যাঁ, প্রক্রিয়াটা কিন্তু খারাপ নায়, দুয়ো প্রক্রিয়াটাও কিন্তু বালা। তবে একটা জিনিস কিন্তু মাথাত রাখা লাগবো, ডিজিটাল পদ্ধতি কিংবা অ্যানালগ পদ্ধতিতে রায়বারি করাত গিয়া যেন আমরার সমাজো কুনু বিভ্রান্তি, মানে কেউর যাতে কুনু ক্ষয়ক্ষতি না অয়। তুমরা দুইজনও আমার এলাকার মানুষ, আমার নিজের মানুষ। আমি চাই না তুমরার দ্বারা কেউর ক্ষয়ক্ষতি অউক। তো আমি একটা কথা কই, তুমরা দুইজনে মিলিমিশিয়া তুমি তুমার পদ্ধতি আর তাই তাইর পদ্ধতিয়ে আগবাড়িয়া যাও। যেহেতু তুমরা মহৎ উদ্দেশ্য বিবাহ বন্ধনে এক জোড়ারে আবদ্ধ করা। সবটাও ঠিক আছে চাচাজি, মানলাম আপনার কথা। কিন্তু চাচাজি, হে তার পথে আছে, হে তার পথে থাকউক, আমি আমার পথে আছি, আমি আমার পথে থাকি। কিন্তু আপনার বাড়িত কিন্তু আমি আগে আইছি। আপনার ফুরিরে মানে বিয়া যে লাগাইতাম আর কি না, ইখান আমার হক বেশি। আমি কিতা করাইয়া দিমু চাচাজি আপনার ফুরির বিয়া? ও চাচাজি, আমার কিতা হক নাই নি বা? আমি তো সব লাইন কাট করিয়া দিছি না নি তুমারে। হ্যাঁ, আমি পাইতাম না নি বিয়ার ইয়েটা? না, তুমার তান কেউরও প্রয়োজন লাগতো নায়। মানে? মানে, আমার ফুরির আক্ত অইগেছে। আক্ত অইগেছে? ও চাচাজি, কুন বায়দি আক্ত করলা? কুন্তা তো টের পাইলাম না। আমার মেয়ে একজনরে পছন্দ করে, চাকরির সূত্রে বর্তমানে আছে ঢাকাত, বুঝছো নি? আমি চিন্তা ভাবনা করিয়া দেখলাম, আমার মেয়ে যদি আমারে না জানাইয়া তার লগে আত ধরিয়া যাইতোগি, তখন ই এলাকাত আমার যে পারিবারিক স্ট্যাটাস আছে, মান সম্মান আছে, কিচ্ছু তো থাকলো না নি। আমি খবর লইছি, বালা করি চর্চাইয়া দেখছি যে ছেলেটা সিভিল ইঞ্জিনিয়ার। হ্যাঁ, এ যখন সিলেট আইবো, তখন আমি ধুমধাম করি আমার ফুরির বিয়া দিমু। আর তুমার তানরে কই, তুমিতাইনও কিন্তু উপস্থিত থাকিয়া আমারে খুলিয়া দিতা অইবায়। জি, বুঝছি। হায় রে রায়বারি।